스크롤을 멈추세요. 이건 단순한 코드 영상이 아닙니다. 이번 영상은 Night in the Forest를 즐기는 모든 플레이어에게 가장 중요하고도 특별한 기회를 제공합니다. 바로 지금 많은 유저들이 기다려온 데일리 퀘스트 업데이트, 데일리 퀘스트 업데이트 뭔가 드디어 공식 출시되었습니다. 이번 업데이트는 이전과 완전히 다릅니다. 새로운 클래스 시스템, 강화된 보상 구조, 그리고 무엇보다도 브랜드 뉴 리딤 코드, 브랜드 뉴 리딤 코드가 등장했습니다. 이 코드들을 입력하면 무료 다이아몬드, 강력한 신규 클래스, 그리고 극히 일부의 유저만이 얻을 수 있는 한정판 아이템을 즉시 받을 수 있습니다. 하지만 주의하세요. 이 코드는 2025년 11월 한정으로만 사용 가능합니다. 기한이 지나면 다시 사용할 수 없으며 보상도 영구적으로 사라집니다. 그러니까 지금 바로 영상을 끝까지 시청하고 모든 코드를 놓치지 마세요. 시작하기 전에 한 가지 더 흥미로운 소식을 알려드리겠습니다. 현재 이 채널에서는 특별 기브어웨이 이벤트 1가 진행 중입니다. 참여 방법은 정말 간단합니다. 1. 이 영상을 좋아요 눌러주세요. 2. 채널을 구독하고 알림을 켜두세요. 3. 댓글에 본인의 로블록스 닉네임을 남기면 완료입니다. 이벤트 참여자 중 가장 활발한 시청자를 선정하여 보너스 다이아몬드, 무료 클래스 희귀 아이템을 무작위로 드립니다. 활동이 많을수록 당첨 확률도 올라가니 놓치지 말고 꼭 참여하세요. 이제 코드 입력 방법을 안내드리겠습니다. 게임을 실행한 뒤 화면 왼쪽 하단의 검보석 아이콘 잼 아이콘 바를 클릭하세요. 그 다음 코드스 메뉴를 열고 제가 영상에서 보여드릴 코드를 정확히 입력합니다. 코드는 대소문자를 구분하므로 한 글자라도 다르게 입력하면 작동하지 않을 수 있습니다. 혹시 코드가 즉시 활성화되지 않더라도 걱정하지 마세요. 일부 코드는 서버별로 적용 시간이 다르거나 제한된 수량으로만 제공되기도 합니다. 잠시 기다린 뒤 다시 시도하거나 새로운 서버로 이동해보세요. 그리고 가장 중요한 포인트, 이 영상의 마지막에는 온 비밀 코드, 시크릿 보너스 코드가 하나 숨어 있습니다. 이 코드는 공식 커뮤니티나 다른 채널 어디에서도 공개되지 않은 코드입니다. 오직 이 영상을 끝까지 시청한 시청자만이 그 비밀 코드를 얻을 수 있습니다. 또한 구독과 알림 설정을 켜두시면 다음 업데이트와 이벤트 코드가 공개될 때 누구보다 빠르게 소식을 받아볼 수 있습니다. 다가오는 겨울 이벤트에서도 새로운 보상이 예고되어 있으니 지금 구독해두는 걸 추천드립니다. 좋아요와 구독은 이 채널을 성장시키는 데 큰 힘이 됩니다. 앞으로도 더 빠른 코드 정보와 숨겨진 보상 소식을 전해드릴 예정이니 놓치지 마세요. 자, 이제 본격적으로 시작해봅시다. Find out Nights in the Forest Daily Quest 업데이트의 최신 작동 코드 정보를 지금 바로 공개하겠습니다. 끝까지 시청하시고 모든 리워드를 손에 넣으세요. Gotta stay away from all your games, yeah. I know that I found somebody else to love me one day, yeah. You'll realize the grass ain't greener on the other side, no. You did me dirty for the last time, so now I gotta say goodbye. So now I gotta say goodbye. Yeah, my life is lovely now, I'm focused on me. You said you were about to die, I guess the car is on E. But see, I ain't even tripping, cause I just chose to believe that somebody gon' come around and give me just what I need. I don't wanna see you frowning, see you looking down and out. Coming to me crying, saying you miss having me around. Gave you chances and you blew it, you so easily influenced. All the times you told me beat it, now you gotta face the music I'm saying.
fine. I'm saying bye to all the lies and all the times you cried, saying that I wasn't right, yet I was right by your side. You manipulator, playing games, your friends commentators, and I don't know what you say about our private conversations, but it's got them hating. Thanks to all the rumors you be claiming, it's cool, I'm done with you, so they can throw you a celebration. You gon' hate it when you see me with somebody living better. I'm trying to tell you that me just